హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా అందరూ? మీ పెరుగు పచ్చడి అండి. ఈరోజు ఈవినింగ్ చల్లటి గాలి మధ్యలో ఒక చేతిలో మల్లెపూలు ఏంటి ఇంత నల్లగా ఉన్నాయి అనుకుంటారా? తెలియక మా శతాక్షి డీ ఫ్రిడ్జ్ లో పెట్టింది మల్లెపూలు తీసుకెళ్ళి. పూలు డీ ఫ్రిడ్జ్ లో పెడితే ఉంటాయా? చూడండి కట్టిన పూలు ఎలా అయిపోయినాయో. నీట్ గానే ఉన్నాయా? కొంచెం కలర్ మారినాయి, లైట్ గా కలర్ మారినాయి. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారా? భోజనాలు అయినాయా? అందరూ బాగుండాలని కోరుకుంటాం ఫ్రెండ్స్. మేము బాగున్నాం. సమ్మర్కి ఎలా ఉన్నారు? వేడివేడిగా వాతావరణంలో ఫ్రెండ్స్. కొత్తగా మా ఛానల్ ఎవరైనా చూస్తున్నట్టయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఎప్పుడైతే సబ్స్క్రైబ్ చేసుకుంటారో పక్కన ఉన్న బెల్ గంట ఖచ్చితంగా కొట్టాలండి. అలా కొట్టడం వల్ల నేను వీడియో పోస్ట్ పెట్టిన వెంటనే మీకు నోటిఫికేషన్ అనేది వస్తుంది. అంటే నేను ఎప్పుడైతే వీడియో పెడతానో అది మీ దాకా చేరిద్ది. అందుకని చెప్పేసి ఆ గంట కొట్టాలి సబ్స్క్రైబ్ చేసుకున్నప్పుడు. ఓకేనా? చెరి శతాక్షి 1, 2, 3 ఛానల్స్ నావి. అలాగే నా పిల్లల ఛానల్ లింకులు కూడా వీడియో కింద ఇస్తాను, చూడండి. అలాగే నిన్న ఈవినింగ్ చెరి శతాక్షి 1లో ఒక మంచి వీడియో పెట్టాను. ఒక్క పొద్దులు ఉండే వాళ్ళ కోసం అని చెప్పేసి మటన్ కర్రీ, అలాగే చపాతీ. ఇలా ఓపెన్ చేస్తే 2-3 పొరలు వచ్చేటట్టుగా మంచి వెరైటీగా చపాతీ చేశాను ఫ్రెండ్స్. చాలా మంచి చపాతీ. కరెక్ట్గా మీరు ఇంట్లో తయారు చేసుకుంటే గానా చాలా టేస్టీగా ఉంటుంది, చాలా స్మూత్గా కూడా ఉంటుంది. ఆ చపాతీ ఎలా చేశాను, ఏం చేశాను అనేది చెరి శతాక్షి 1లో వీడియో పెట్టాను. అలాగే నాకెంతో ఇష్టమైన టిక్ టాక్ నుండి నేను ఫాలో అయ్యే జ్యోతి గారి గురించి ఒక వీడియో కూడా పెట్టాను. అమ్మాయి కొంచెం హెల్త్ బాగాలేదు, కరోనా వచ్చింది. దానికి తగ్గట్టుగా ఆవిడ ఎలా జాగ్రత్తలు తీసుకున్నారో వాటికి సంబంధించి ఒక వీడియో, నా మనసులో ఆవిడ మీద ఉన్న ప్రేమ ఏంటో మొత్తం నేను నిన్న ఒక స్పీచ్ రూపంలో నేను వీడియో అప్లోడ్ చేయడం అనేది జరిగింది. మీరు కూడా ఖచ్చితంగా ఛానల్లోకి వెళ్ళి చెరి శతాక్షి 1లో చూడండి. అలాగే ఆ ఛానల్లో ఆటా సందీప్ వాళ్ళ వైఫ్ జ్యోతి గారు అంటే తెలుసు కదా, డాన్సరు. వాళ్ళ ఛానల్ లింకులు, ఇన్స్టా లింకులు కూడా పెట్టాను. కరోనాకు సంబంధించి ఏదన్నా మీరు జాగ్రత్తలు తీసుకోవాలన్నా, ఎటువంటి జాగ్రత్తలు తీసుకుంటే దాని నుండి మనం బయటపడతామనే దాని గురించి ఆవిడ మంచి సందేశం ఇచ్చారు. ఆ ఛానల్లో వీడియోలో అప్లోడ్ చేశాను. మీరు చూసుకొని ఆ ఛానల్లోకి వెళ్తే చెరి శతాక్షి 1లోకి వెళ్తే మీకు ఆ వీడియో అనేది మీకు తెలిసింది. మటన్ కర్రీ చపాతీ అనమాట. నిన్న పోస్ట్ పెట్టిన వీడియో దాంట్లో చూస్తే మీకు మధ్యలో ఆవిడ కనిపిస్తారు. ఆవిడ చెప్పే మాటలు కూడా మీకు అర్థమవుతాయి. ఊర్లో అందరు కరోనా ఉందని చెప్పేసి భయపడదు ఫ్రెండ్స్. పేషెంట్ మంచిగా ప్రేమించండి. అంటే ప్రేమించమంటే రాసు పూసుకు తిరగమని కాదు ఫ్రెండ్స్. మాట సహాయం చేయండి, చేతనైన సహాయం చేయండి, మంచిగా జాగ్రత్తలు చెప్పండి. ప్రతి ఒక్క పేషెంట్కి కూడాను సాధ్యమైనంత వరకు ఫోన్ చేసి మాట్లాడి మంచిగా ప్రేమను అందించమని రిక్వెస్ట్ చేసుకుంటున్నాను. నేను చెప్పడం కాదు, జ్యోతి గారు కూడా అదే చెప్పారు. ప్రతి వాళ్ళు అదే చెప్తారండి. ఎందుకంటే రోగం వచ్చిన మనిషికి వచ్చిందని చెప్పేసి మనం మనిషిని సగం చంపేయలేం కదా. వచ్చిన రోగాన్ని ఎలా నయం చేసుకోవాలో ఆవిడ మాటల్లో తెలుసుకోండి. ఆవిడ చెప్పే ధైర్యమైన మాటలు కూడా మీ అందరికీ, కరోనా సోకిన వాళ్ళకి, సోకకుండా ఉన్న వాళ్ళకి తగిన ఎలా జాగ్రత్తలు తీసుకోవాలనేది ధైర్యం కోసం చాలా విషయాలు చెప్పారు. చెరి శతాక్షి 1లో మటన్ కర్రీ రోటీలో చూస్తే మీకు ఒక ఐడియా వస్తుంది. ఆ ఛానల్లోకి వెళ్ళి చూడండి. ఈ వీడియో కింద లింక్ ఇస్తాను. ఈ వీడియో చివర కూడా ఐ బటన్, ప్లే బటన్ వేస్తాను. చెరి శతాక్షి 1 మీరు అక్కడ అది క్లిక్ చేసినా ఆ ఛానల్లోకి వెళ్తారు. ఓకేనా? తగిన జాగ్రత్తలు తీసుకుని ఇళ్లలో అందరు సేఫ్ సైడ్గా ఉండమని కోరుకుంటున్నాను. ఓకేనా ఫ్రెండ్స్? బయటికి రోజుకి ఒక్కసారి మాత్రమే బయటికి వెళ్ళండి. మా విజయవాడలో 12 వరకు కూడా షాపులు ఉంటాయి, మార్నింగ్ 6 గంటల నుంచి. మిగతా టైం ఉండట్లేదు. మీ ఊర్లో ఎలా ఉందో తెలియదు కదా, మిగతా ఊర్లో అందరి కూడాను తగినగా జాగ్రత్తగా ఉండమని కోరుకుంటున్నాను. అబ్బా, డైలీ ఒక వీడియో చొప్పున పెడుతుంటాను, చూడండి. ఫుడ్ తినే స్టైల్ మీకు ఎంతో ఇష్టమంటున్నారు కాబట్టి నాకు ఇంట్లో కుదరినప్పుడు వీడియో తీయడానికి, నాకు తెలిసి మీరందరూ ఎక్కువ ఇష్టపడుతుంది ఫుడ్ తినడానికి కాబట్టి ఆ ఫుడ్ తినే వీడియోనే ఇప్పుడు నేను పెట్టబోతున్నాను. పిల్లలు కూడా ఉన్నారు, కాకపోతే ఏంటంటే వాళ్ళకు కొంచెం లాక్డౌన్ టైంలో మనం ముద్దలు పెట్టడం ఇదంతా కూడా కొంచెం డిస్టెన్స్ మెయింటైన్ చేస్తే బాగుంటుంది అన్నట్టుగా కొంచెం వాళ్ళు కూడా తయారవడానికి ఇబ్బంది పడుతున్నారు. అందుకని చెప్పేసి నేను ఒక్కదాన్ని తింటున్నాను. మా ఇంట్లో ఈరోజు ఎన్ని వెరైటీస్ చేసామో, ఏం చేసామో మొత్తం అవన్నీ సాయంత్రానికి కొన్ని ఉంటాయి కదా, కొన్ని వేసుకుని తింటాను. కాకపోతే పంచపక్ష పరమాణాలు అక్కడ పరమాణం ఉండదు, పంచపక్షాలు ఉండవు. చికెన్లు, మటన్లు, గుడ్డులు అవి ఉంటాయి అనమాట. ఓకేనా? ఏం వండానో, ఏం తినబోతున్నానో చూపిస్తాను రండి ఫ్రెండ్స్. చూడండి, దగ్గర తీసుకురావే మనోళ్ళకి చూపిస్తాను. బ్రహ్మానందం కాదు, బాబు మోహన్
ఇదిగోండి రైస్, ఇదిగోండి అరటికాయ బీరకాయ వెజ్ కర్రీ, అరటికాయ బీరకాయ ఉల్లిపాయ టమోటా వేసి కర్రీలా చేసామన్నమాట. ఇదిగోండి మటన్ కర్రీ, అలాగే ఎగ్గు, ఉప్పు కారం జస్ట్ సాల్ట్ వేసామన్నమాట. ఇప్పుడు మనం ఇవన్నీ తింటాం. అన్నం కొంచెమే తీసుకున్నా, రైస్. వేడి వేడిగా తింటా నేను. చూపించు మా దగ్గర నుంచి, కూర చాలా బాగా కుదిరింది. ఇదిగోండి మటన్ కర్రీ. నిన్న చరిసపక్షి 1లో మటన్ కర్రీ, రొట్టె, చపాతీ చేశాను. చూడండి ఫ్రెండ్స్ ఎంత బాగా చేశాను చపాతీ, పొరలు పొరలుగా. ఇదిగోండి అరటికాయ మటన్ కన్నా దారుణంగా ఉంటుంది మనం చేస్తే. అలా చూడండి ఎలా హల్వాలా చేస్తాను, ఎంత బాగా చేస్తాను. బీరకాయ గుడ్డు. ఇప్పుడు చూడండి మనం వేసేసుకుంటాం. ఉల్లిపాయలు అయిపోయినాయి మా ఇంట్లో, కీర అవన్నీ లేవు, ఉంటే ఇంకా బాగుంటాయి. మటన్ సూపర్గా ఉంది. నేనైతే బోన్సుకుంటూ అవుతా అవుతుంది చూస్తానులే.
పాపు ఎగ్ నంచుకోలేదేంటి? ఫైనల్ టచ్. లాస్ట్ పంచాది. అటుకా మరి భలే ఉంది. మటన్ చాలా బాగుంది. మా చెట్టు నిన్న ఒక మల్లెపువ్వు పూసింది, ఈరోజు ఒక మల్లెపువ్వు పూసింది. మల్లెపువ్వు ఇచ్చిన తర్వాత వెళ్ళి చూస్తే ఒక పువ్వులో 3 స్టెప్పులుగా ఉంది. గుండు మల్లె కాదు, ఈ సైజు ఒక్కొక్క పువ్వు స్టెప్పులుగా ఉంది. పువ్వులో పువ్వు ఒక పువ్వు ఏదో చిక్కగా దండ కడితే ఒక్కొక్కటి ఎలా కనిపించింది. ముక్కలు హోగాయి, ముక్కలు అయిపోయినాయి. అన్నదాత సుఖీ భవ. మన సూపీ రాజా వారిని చూపించు చీకట్లో. నీ కళ్ళు భలే ఉన్నాయమ్మా. అవునా? మెరుస్తున్నాయి. ఇది డెటాల్ హ్యాండ్ వాష్. చేతులన్నీ శానిటైజర్ చేసుకొని మాస్కులు కట్టుకొని ముక్కులు మొహాలు అరలు పడిపోయి ఉన్నాయి. మన చెర్రికాయలన్నీ ఎర్రగా పండిపోయి చీకట్లో నుంచి కూడా కనిపిస్తున్నాయి. పూలు చూపిద్దారమ్మా. ముట్టుకోకూడదు నైట్ పూట. ఏది ఒకసారి చూపించు. మనం చీకట్లో కనిపిస్తున్నానా నేను? ఓకే ఫ్రెండ్స్, బాయ్, గుడ్ నైట్, హ్యావ్ ఏ నైస్ డే. అందరు హ్యాపీగా తినేసి పడుకోండి. రేపు కలుద్దాం. రేపు మదర్స్ డే అంట కదా. అందరికీ హ్యాపీ అడ్వాన్స్ మదర్స్ డే. అందరు తల్లిదండ్రులను ప్రేమించండి, ఓకేనా? తల్లిదండ్రుల ఫ్రెండ్స్, తల్లిదండ్రులు ఆశీర్వచనాలు బిడ్డలకి
ఆ దీర్ఘాయుష్మాన్ భవ అంటారు చూడండి, అది చాలా మంచిది. తల్లిదండ్రుల దగ్గర బ్లెస్సింగ్స్ తీసుకోండి, తల్లిదండ్రుల దగ్గర కాళ్ళకు నమస్కారాలు చేసుకొని చక్కగా వాళ్ళ మనసులో నుంచి వచ్చే ఫీలింగ్స్ ఉంటాయి చూసారా, చల్లగా ఉండని, అది చాలా మంచిది ఫ్రెండ్స్. ఓకేనా, అందరికీ హ్యాపీ మదర్స్ డే అడ్వాన్స్గా. బాయ్.